এইল্যা এক্কান ভর্তা আইটেম থাকিলে গরম গরম ভাতর লই আর হনো কিছু ন লাগে। তো আজিয়া খেতত্তুন কিছু কুদিনা তুইল্লুম, কুদিনা ইন দিয়েরে আজিয়া কুদিনার ভর্তা বানাইয়ুম। কুদিনার ভর্তা কেনগরি বানাই, ইন অনরার লই শেয়ার গইজ্জুম। কুদিনার ভর্তা কিন্তু বউত মজা। তো অনরা এইল্যা গরি বানাই চাইবেন। এত মজা অয় দে, এত মজা অয় দে। তো আঁর খেতত কুদিনা অইয়ে বউত। আর হদিন বাদে ইন কিন্তু হাইত ফারি না ন ফারি হইত ন। রিজুকুত তাহে না ন তাহে। আজি ছিরি লইদ্দে আর কি, তোরা গরি আজি ফথম একদিন ছিজ্জিলাম। আজি আরেকবার ছিরির, ইয়া দুইবার ছিরিদ্দে আর কি। তে বাইয়ুন ছিজ্জুম আজিয়ে, ইবা কিন্তু ফ্রাই গরন ফরিবো, ফ্রাই গইজ্জুম। তো আগে কুদিনাগিন ছিরি লই। ইন বউত ইয়ানে লতা বাই বাই আর ইন বারিবো। ইয়া লতা বাদ্দে আর কি। তারফরে এডে গরম হালে তো হনো কিছু এনে নুময়। তো যেতদিন থাকে আর কি গরম বেশি ন ফরের আইজ্জে, মানে জুন জুলাইর গরম, অসহ্য গরম ফরিলে তো কিন্তু আর কিছু অইতো ন। ইত কচু গাছর ভুতর লুক্কি দি, এডেও তোরা গরি আইয়ে, ইত্তুন তোরা গরি লই, এডে ইনো লই ফেলিম। কুদিনার চাটনি কিন্তু বউত মজা, গরম গরম ভাত দি, এত মজা অয় দে। মানে একবার হাইলে আবারও হাইতে মনে হইবো, এইল্যা মজা অয় কুদিনার চাটনি। তে তো তোরা ইয়ে, আজি ইন আগে ন ছিরি কিন্তু, ইন আজি ছিজ্জুম। এই তো, ইন একদম বড় বড় অইয়ে। ইন ছিরি লই ফেলিম। ইন গরমত অয় দে, ইন হনো মানে গ্যারান্টি নাই। ইন গরমত হয়তো আবার হদিন বাদে মরিও যাইত ফারে। তই তল্লাই আজি লই ফেলাইদ্দে আর কি। আজি লইয়েরে একবার অইলেও হাই, এত হষ্ট গরি যেতে রুকি। আজি একবার অইলেও হাই। এই তো আবার ইন মাইদ্দে ইয়ান অইলো দে, ওই রঙ্গুইন্যা বর ফাতা হয় দে ইন আর কি। এই ইয়ান মাইদ্দে বিচি অইয়ে, বউত বিচি অইয়ে। ইতুন ফরি আবার উডিবো, এডে বউত উডিবো। তো আঁর খেতত হট্টা টমেটো ধইজ্জে, দুই তিন ধইজ্জে আর কি। টমেটো কুনো ছিরি লই ফেলাইয়ুম, আজি কুদিনার চাটনির মাইদ্দে দিয়ুম দেশি টমেটো আর। তে দুয়ো লই। এই বাইয়ুন গাছান ইন্দি ভাঙ্গি গিয়ে, ইন মাইদ্দে আঁই গাছ দিয়েরে মানে তুক দি রাক্কি দেরি। তো এই বাইয়ুন আজি ছিরি ফেলাইয়ুম। ইবে বাইয়ুন গাছ যেতে ভাঙ্গি গিয়ে, ইবে বড় ভাঙ্গি গিয়ে দে, এই যে বড় ভাঙ্গি গিয়ে দে। মানে এত যে বড়, তো আঁই বাইয়ুন লই ফেলাই। বাইয়ুন লই ফেলাই। ইন্দি আর আজিয়ে। ওই তো ফাগা দি দিবা আছে, ইবে আর কি ডঁর কি বড় লই ফেলাই। উন্দি আরো হয়েকগো আছে। তো আজিয়ে ইন্দি আরে চাটনি হাইয়ুম। আর কচু গাছ ইনো হাই ফেলাইয়ুম ইনশাআল্লাহ হয়েকদিনর ভুতরে। তো এই কচু গাছ ইন বউত আশা গরি লুক্কি, কিন্তু বেশি বড় অই থাইক্তো নু মনে হয়, হাই ফেলন ফরিবো। তো ইয়ানো অনরার লই শেয়ার গইজ্জুম কচু গাছ হাডিলে দিনে। তো কুদিনা বেগ্গিন আনি গম গরি ধুই ফেলাই, যেতে বালু টালু ন তাহে ফানে আর কি। তো ইন্দি ফ্যানত মাইদ্দে ইক্কিনি গরি সরিষার তেল দিয়েরে, চারগো ফাঁচগো রসুনর হুঁয়া দি, দুয়ো টমেটোরে দি, উঁই গরি গরি দি, তারফরে ফ্যানত মাইদ্দে এক্কানা গরি ইয়া গরি ফেলাই আর কি, নরম গরি ফেলাই। তো দুয়ো চারগো ফুইজ্জা মরিচ ফুরি ফেলাই, তারফরে রসুন, ফিঁয়েজ, টমেটো ইন এক্কানা গরি মাখি ফেলাই লবণ দিয়েরে। লবণ দিয়েরে মাখি এডে আর ইক্কিনি গরি সরিষার তেল দিয়ুম। সরিষার তেল দিলে এন উগ্গো খুশবু অইবো দে, সরিষার তেলর ঘ্রাণে, তারফরে পুদিনার ফাতার ঘ্রাণে, এত মজা অইবো দে, এত মজা। তো এইল্যা গরি পুদিনা ফাতার ভর্তা বেগ্গুনে বানাইয়েরে গরম গরম ভাত দিয়েরে হাই চাইবেন। তো ভিডিওগো ভালা লাগিলে শেয়ার গরি দিবেন, আর লাইক দিবেন ভিডিওগো, আর চ্যানেল সাবস্ক্রাইব গরি দিবেন। বাংলাদেশি মমি দুবাই।